నమస్తే అందరికీ ఫ్రమ్ ఆల్ ఇన్ వన్ ఆంజనేయులు. చూసారా, ఈరోజు మీ అందరికీ ప్రకృతిలో ఉన్న ఒక అద్భుతమైన ఒక వీడియోని చూపించబోతున్నాను. అండ్ నేను బ్యాక్గ్రౌండ్ నుంచి తీయచ్చు, కానీ ఈ సౌండ్ ఎఫెక్ట్ మీరు మిస్ అవుతారని చెప్పేసి ఏంటి రెడీ ఏదో చిన్న పిల్లకి ఆలోచిస్తున్నారా. లెట్స్ రెడీ టు ఫేస్ అండ్ ఎంజాయబుల్ అండ్ వండర్ఫుల్. ఇది బుట్టి కాలవా, అండ్ ఇలా వెళ్తూ ఉంటుంటే వీ కెన్ సీ దట్ బిగ్గెస్ట్ వాటర్ఫాల్ ఇన్ పాడేరు దగ్గర ఉన్న కొత్తపల్లి అనే దగ్గర జలపాతం అండి. ఇది ఎవరైనా చిన్నపిల్లలు లేదు, పెద్ద పిల్లలు లేదు, ఎవరైనా వచ్చి ఆడుకోవచ్చు. దే కెన్ ఎంజాయ్ అలాట్. మేము కూడా చాలా బాగా ఎంజాయ్ చేస్తున్నాం. ఎక్కడ కూడా ఎటువంటి రిస్క్ లేదు, ఎవరైనా సరే ఆడుకోవచ్చు. ఇక్కడ చాలా బాగుంది, అద్భుతంగా ఉంది. మీరు కూడా ఖాళీ ఉన్న టైంలో రండి అండ్ సబ్స్క్రైబ్ ఆల్ ఇన్ వన్ ఆంజనేయులు.